해야 돼 애들한테 잘 보는 거지. 굉장히 나이스한 부부야.
아 진짜 역대과대학 쳐다보는 게 확실해. 나 그럴 때 있어. 폴더가 기현이밖에 없는데 물리까 아니 천이가 아직 폴로 아니야. 해석이 형, 성호 형. 유일하게 단호형을 막을 수 있는 유일하게 단호형을 막을 수 있는 일본 차이 4번 차이가 운전하는 그때 큰 공을 키웠다. 조영현도 있는 큰 공을 추가하게 됐죠. 아
슛이 어제 미들 두 개 쳤네 어제는. 틀렸어. 만약에 지금 한 명 버리고 자기가 골 밑으로 들어가는 순간 그건 그냥 1쿼터처럼 갔어. 내가 퇴장당한 게 싫으면
차이를 안 가면 이겼어야 돼. 어제 왜 듣는 줄 알아? 나랑 내 일부러 참죠. 성민이 줘. 반대에서 안 나와. 그 슛을 던져. 망해. 이게 계속 이랬어. 계속 이랬어. 그리고 3점이 아무도 안 들어가 있어. 슛도 안 들어갔어. 나도. 내가 태균이가 어제 2점 차. 이긴 형 개쓰. 전반까지 진짜 포바 옛날 포바식 죽여서 싸우라고 이렇게 했거든. 이걸 못 참죠. 그러니까 이게 안 돼. 있어도 존나 커. 아니 존나 잘했어. 좀만 들어. 이게 한번 주고 어제 10점은 15점을 원래는 골대서야 돼. 아니 이게 꽤 나갔으면 했어. 첫 번째 골대는 이게 태도라면 골이 위에서 나잖아. 근데 그거는